안녕하세요. KNF 유튜브를 시청 중이신 시청자분들, KNF 클랜장 탈론 현우라고 합니다. 이번에는 과거 저와 친분이 있었던 K저님의 칼 강의 요청에 따라서 마침 유튜브 각이 필요해 그 칼 강의 영상을 유튜브로 찍게 되었습니다. 자, 일단 도현님이랑 카톡을 하면서 제 보이스 안 되시기 때문에 이걸로 진행을 할 거예요. 먼저 칼 싸움에는 세 가지 패턴이 존재합니다. 아, 청축 시끄럽겠다 이거. 이 세 가지 패턴은 패턴 중에서 첫 번째를 먼저 소개시켜 드릴게요. 자, 일단 첫 번째입니다. 이 보이스가 가까이 있으면 들리는 것 같기 때문에 들리죠? 이게 가까이 있으니까 들리는 것 같네요. 이게 거리별 그게 있는 건가 본데 일단 설명드리겠습니다. 그 어, 일단 첫 번째 패턴은 이렇게 지금 거리가 멀리 있을 때 서로 번이압을 하면서 빠르게 스쳐 지나가잖아요. 그러니까 서로를 보고 이제 에임을 할 거리가 안 되니까 근데 이렇게 지나치게 되는데 그때 딱 뒤돌아보면서 다시 에임하고 쏘죠. 이제 그 상황에서 칼이 유리한 게 있어요. 굳이 에임을 안 하고도 한 번 딱 스치면은 이렇게 히트가 되잖아요. 그냥 가까이 있을 때 딱 하면 히트가 바르게 탁 납니다. 그거를 이제 최대한 순발력을 이용해서 딱 스치는 그 직전에 그 스치는 딱 그 타이밍에 맞춰서 클릭을 한번 하는 거예요. 그러면은 상대는 정확히 50 데미지가 깎이면서 전투가 시작되게 되는 겁니다. 이게 이니시랑 비슷한 느낌이 이니시 같은 느낌인데 일단 한번 연습을 해볼게요. 일단 여기 스프레이 뿌리셨으니까 여기 계시고 지금 46분 45초니까 46분 30초가 되면은 제 쪽으로 버니압하면서 뛰어오시면 됩니다. 저도 그쪽으로 버니압하면서 뛰어갈 거예요. 그때 딱 마주치면은 바로 버니압 해주세요. 아, 버니압이란다. 칼질 칼질. 아니, 그러면은 15초 해주세요. 15초. 오, 이런 겁니다. 잘하셨어요. 잘하셨어. 이제 지나갈 때 일단 이렇게 맞추면 됩니다. 다시 한번 해볼게요. 다시 한번 해보겠습니다. 45분 45분 뭐 어디 갔어? 그 45분 45초에 다시 한번 제가 저쪽에서 이쪽으로 뛰어올게요. 이번엔 여기 계세요. 이게 높낮이 조절이 굉장히 중요합니다. 딱 타이밍 딱 타이밍 맞게 한번 이렇게 스쳐주면 되는 거예요. 이게 일단 첫 번째. 딱 카메라에 잡혔을 때 이거 닿겠구나 싶으면은 그때 딱 한번 휘두르면 되는 겁니다. 자, 그리고 일단은 두 번째 패턴을 알기 전에 리치부터 제대로 이해하고 할게요. 먼저 저기 박스가 좋을 것 같은데 여기 와보세요. 자, 제가 여기 있겠습니다. 제가 여기 있을 테니까 저기 바로 앞에 박스에 가주세요. 네, 여기에서부터 딱 이렇게 히트가 되는 겁니다. 딱 요 거리가 가장 최대 거리인 것 같아요. 제가 볼 때는 딱 요 거리가 딱 칼이 닿는 범위입니다. 딱 와보세요. 딱 이거 붙었을 때가 딱 칼 범위죠. 요 두 블럭의 요 두 블럭의 거리 감각을 익히셔야 돼요. 한번 때려보세요. 왜 못 때리셔? 그렇지, 그렇지. 그런 느낌, 그런 느낌, 그런 느낌. 좋았어요. 그런 겁니다. 일단 리치의 개념이고 요거는 많이 해보는 수밖에 없어요. 한 1000킬, 2000킬, 3000킬 하다 보면은 자연스럽게 몸에 밴니다. 이거는 연습량이 제일 중요하고 두 번째 패턴으로 넘어갑시다. 딱 가장 깔끔한 완성형이 세 번째고 그 전에 있는 게 두 번째예요. 두 번째가 뭐냐? 말 그대로 난투전. 이 난투전이 뭐냐면은
딱 일단 여기 있어 보세요. 제가 버니압으로 진입할 겁니다. 이 난투전이 사실 여기에서 딱 가면서 한 번 베고 버니압을 AR 쏘는 것처럼 계속 이렇게 돌면서 에임하지 못하게 혼란을 주면서 죽이는 방법. 그게 두 번째 패턴입니다. 이게 두 번째 패턴이 이게 난투전인데 버니압을 하면서 한 번씩 이렇게 베는 겁니다. 한 번씩 베면서 최대한 그 상대 위로 이렇게 뛰어야 돼요. 이거 들리죠? 들리는 거죠, 지금? 프레임 영향은 잘 모르겠습니다. 아까 여기서 보셨듯이 저도 님 여기 계시면 제가 때릴 수 있거든요. 리치는 일단 프레임이랑 관련이 없는 것 같아요. 지금 몇 프레임 나오세요? 대충. 전체 화면 200프레임이신데 전 400프레임이거든요. 지금 프레임이 거의 두 배 차이 나는데도 리치는 똑같습니다. 예, 리치 똑같죠? 자, 일단 이 난투전은 다시 한번 그 이론 설명해 드릴게요. 딱 보이면은 한 대 스치면서 버니압 가속력으로 스치면서 일단 상대 머리 위로 지나가는 거예요. 그러면서 에임에 최대한 혼란을 주는 거죠. 에임을 못하게 아예. 이해되셨어요? 그거를 죽을 때까지 반복하는 겁니다. 여기서 중요한 거는 리치에 대한 이해가 정확하게 되어 있어야 돼요. 요거는 이제 두 가지 칼을 휘두르는 방법이 있는데 그렇게 난무라고 해야 되나? 이렇게 계속 꾹 누르고 있는 방법. 계속 꾹 누르고 있는 방법이 있고 그냥 딱 타이밍 맞춰서 한 번씩만 이렇게 베는 방법. 이렇게 총 두 가지 방법이 존재하는데 웬만하면은 그냥 따로따로 한 대씩 치는 걸 추천드릴게요. 연속해서 치는 것보다. 왜냐하면은 연속해서 치실 때 이걸 한 번 하고 다시 그러니까 1, 2, 1, 2 반복이잖아요. 그 1에서 2로 갈 때라든가 2에서 1로 갈 때 그 틈이 중요한 순간에는 이렇게 엄청 느리게 보여요. 예, 비는 시간, 딜레이. 뭐야 어디 갔어? 일단 그 시간이 비기 때문에 일단은 그 시간이 비기 때문에 그 비는 시간을 없애고 그냥 아예 없애버리고 최적의 효율로 때리는 겁니다. 그래서 저는 그냥 할 거 없을 때 이렇게 공방에서 번역하면서 요 연습하거든요. 이게 모션이 있어요. 1, 2, 1, 2 이렇게 나가는 걸. 그걸 일단 클릭 한 번씩으로 1, 1, 1, 1만 나가게 하는 겁니다. 하나. 가장 빠르게 하나. 하나 둘로 넘어가면 안 돼요. 하나. 뭐 대충 그런 겁니다. 그래서 일단 그래서 이 패턴 두 번째 거를 한번 해보세요. 저쪽에서 이쪽으로 오시면서 저기에서 오시면서 저한테 한번 난무를 해주시면 되겠습니다. 안돼. 이게 아니야. 이거는 첫 번째 패턴 그냥 한 대 스치고 지나가는 거. 이게 아니라 그냥 그래요. 그 느낌 생각하시면 됩니다. 그 어설트 쓸 때 있죠. 그 트리거맨 그거 쓸 때 계속 이렇게 에임 요쪽으로 고정시키면서 이렇게 버니압을 이렇게 왔다 갔다 하면서 하잖아요. 죽을 때까지 계속 쏘면서 그거 있죠. 그거랑 똑같은 개념이라 보시면 돼요. 에임은 상대한테 고정시키고 버니압으로 이렇게 진입을 하는 겁니다. 이해되셨으면 한 번 더 해보세요. 이해 안 되셨어요? 자, 다시 한번 설명드릴게요. 그러니까 어 그러니까 다시 보여드릴 테니까 어떤 느낌인지 한번 봐보세요.
지금 살짝 걸려서 못했는데. 연사가 아니라 한 대씩 치는 거예요. 카카오톡. 오케이, 이해되신 것 같으니까 어떻게 하는지 한번 봅시다. 이거 리치를 아주 잘 알아야 돼요. 아니면은 살짝 괜찮아, 나도 여기 걸렸어. 일단은 이게 두 번째 패턴이었고, 세 번째 패턴은 이거의 완성형이에요. 이게 가장 이상적인 방법인데 2타 방식과 3타 방식이 있어요. 이게 뭐냐면은 어 질풍참 같은 느낌이라고 해야 되나? 그러니까 뭔 느낌이냐면은 이게 거리 계산까지 해야 되나? 요 리치 개념 말고 정확하게 버니압 했을 때 슬라이딩을 하잖아요. 그냥 시프트 키 계속 누르고 있으면은 그 슬라이딩이 어디까지 미끄러지는지의 정도를 자신도 알고 있어야 돼요. 이거는 저도 아직까지 하기가 좀 어렵거든요. 이게 뭔 느낌이냐면 그러니까 프레임은 상관없고 어쨌든 간에 그 슬라이딩 하는 거를 자기 몸에 그 슬라이딩이 어디까지 되는지를 알고 있어야 돼요. 그거예요. 딱 슬라이딩 하면서 한 대 때리고, 아니지. 딱 왔을 때 한 대 때리고 슬라이딩 하고 뒤돌아보면서 한 대 때리는 겁니다. 그럼 총 2타. 딱 뒤돌아보셔야 돼요. 한 대 하고, 그러니까 그 한 대 이걸 뭐라 설명해야 되지? 아니면 이게 그냥 슬라이딩 하면서 앞으로 이렇게 미끄러지잖아요. 미끄러지면서 두 대를 때리시면 됩니다. 어쨌든 간에 슬라이딩을 하면서 두 대를 때리시면 되는 거예요. 근데 결국엔 이게 번이압이라는 가속도가 붙기 때문에 그 번이압을 하면서 전대 딱 붙었을 때 탁 아니지. 아, 딱 이게 붙었을 때 이쪽으로 가면서 탁 때린 다음에 슬라이딩 하고 뒤돌아서면서 한 대 탁 때리는 거. 자, 일단 이런 겁니다. 한번 제가 실습해 볼게요. 제가 한번 해볼게요. 저도 아직 잘 못하는 건데 일단 해볼게요. 에임 딸렸다. 잠깐만. 이게 에임이랑 순발력 그리고 이 계산 센스까지가 다 필요한 거라 이게 제가 생각한 건데 제일 어려운 패턴입니다. 이것도 뛰면 안 되는데. 어, 이건 그냥 제 숙련도 문제입니다. 이거는 저도 잘 못해요. 일단 한번 해보세요. 저쪽에서 한번 이쪽으로 오면서 슬라이딩 하면서 두 대 때리시면 됩니다. 아니면 잠깐만요. 잠깐 내가 죽여줄 테니까 잠깐만 있어봐요. 약간 이런 느낌. 앞으로 슬라이딩 하면서 두 대 때리는 거.
뭐야, 어디 가셨지? 뭐야, 잠수야. 어디 가셨지? 나갔어. 자, 일단 이렇게 이론적으로 강습한 거를 일단은 나가셨기 때문에 이론상으로 한 걸 공방에 가서 실전으로 보여드리겠습니다. 실전에서 솔직히 이런 패턴을 쓰는 것보다, 그러니까 이게 플레이 스타일이 딱 두 개예요. 패턴을 쓰는 거랑, 아니 그러니까 자신 숙련도에 딱 맡기는 거랑 딱 두 가지입니다. 플레이 방식은 두 가지, 패턴은 세 가지. 그러니까 딱 이게 패턴이라는 게 이걸 써야겠다가 아니라 대충 가장 많이 쓰는 유형이라는 게 제가 말하는 패턴의 의미입니다. 그러니까 보통 상대방을 딱 만났을 때 여기서 번이면 다 다가와요. 그럼 딱 한 대 때리겠죠. 그런데 난무전을 벌일 겁니다. 딱 때린 다음에 바로 뒤돌아서서 한 대 더 때리겠죠. 그럼 아까 말한 두 번째 패턴이 되는 거예요. 근데 그게 아니라 여기 앞에 저격수가 있어. 저격수가 만약 한 대 못 맞췄어. 그러면은 슬라이딩 하면서 한 대, 두 대, 세 대 이렇게 때리는 겁니다. 아니면 슬라이딩 앞으로 가면서 하나, 둘 이렇게 때릴 수도 있고요. 뭐 대충 그런 겁니다. 그럼 한번 공방을 돌려보면서 실전에 적용해 보도록 할게요.